హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేనైతే వంటంతా చేసేసాక ఫ్రిడ్జ్ని క్లీన్ చేద్దాం అనుకున్నాను. ఫ్రిడ్జ్ ఓపెన్ చేసి చూసాక ఇలా ఉందన్నమాట. షీట్లన్నీ తీసేసి బాగా క్లీన్ చేశాను. అలాగే దానిలో ఉన్న వేస్టేజ్ అంతా క్లీన్ చేసేస్తాను అనమాట. దానిలో ఉన్న బాక్స్ ఇది. అలాగే ఒక్కొక్క బాక్స్లో ఒక్కొక్క ఐటమ్ని ఫిల్ చేసుకున్నాను. పచ్చిమిర్చి ఒక దానిలో, అల్లంని కడుక్కోకుండా ఇలా ఫిల్ చేసుకోవాలి, కడుక్కుంటే కుళ్ళిపోతుంది. అలాగే క్యాప్సికమ్ని ఒక బాక్స్లో, అలాగే బ్రకోలీని ఒక కవర్లో పెట్టేసుకున్నాను. ఒక క్లాత్తో మొత్తం క్లీన్ చేసుకున్నాను. ఫ్రిడ్జ్ లోపల మొత్తం షీట్ని ఒక్కొక్కటిగా ఇలా పెట్టేసుకున్నాను. అలాగే నా ఛానల్లో కనుక వీడియోలు మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఫైనల్గా అయితే ఒక్కొక్క బాక్స్ని ఇలా ఫిల్ చేసుకున్నాను. మీరు మీ ఫ్రిడ్జ్ని ఎలా క్లీన్ చేసుకుంటారు? స్ప్రేని ఏమైనా యూస్ చేసి క్లీన్ చేస్తారా, లేదంటే తడి క్లాత్తో క్లీన్ చేస్తారా? నాకు కామెంట్ బాక్స్లో కామెంట్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఫైనల్గా అయితే ఫ్రిడ్జ్ని ఇలా క్లీన్ చేసుకొని